މި ޕްރާޑޯ 30% އެޑްވާންސް ގޮތުގަ ޕޭކޮށްފަ، ބާކީ އިންނަ 70% ބެންކުން ފައިނޭންސް ކޮށްދޭ ގޮތަށް. އޭރުން ބެންކް ވާނީ މެއިން ކޮންޓްރެކްޓަރ. ބެންކުން ސަބް ކޮންޓްރެކްޓް މި ކުރަނީ އަނެއްކާވެސް ޕްރާޑޯ އަށް ބިލްޑިން ހަދާދޭން، ހަދާދީފަ ކަސްޓަމަރ ހަވާލު.